네, 시청자 여러분 안녕하십니까. 오늘은 난로에 불 붙이는 방법에 대해서 말씀드리도록 하겠습니다. 자, 난로에 숨구멍을 모두 개방해 주시고, 이렇게 제가 미리 준비를 해 뒀습니다. 난로를. 자, 여기 요즘은 킥파이어라는 불 붙이는 용품이 있습니다. 이렇게 킥파이어. 저는 이거를 사용하지 않고도 불을 잘 붙입니다. 그러니까 그냥 불을 한번 붙이는 모습을 보여드리겠습니다. 이렇게 화장기 조금 끊어서 밑에 신문지를 조금 깔고요. 불을 붙인 다음에 그 신문지에다가 옮겨 붙이면 됩니다. 그리고 약간의 불이 붙을 동안 이 문을 완전히 닫으면 안 됩니다. 이렇게 놔두고 요 불이 밑에 옮겨 붙으면 배불러. 저거 어디 갔지? 자, 이렇게 옮겨 붙으면 문을 닫고, 요게 제 떠는 통입니다. 이 통을 이렇게 살짝 열리게끔 이렇게 걸어주고, 불이 붙으면 이 문을 닫아줍니다. 그러면 이 안에 더워진 공기는 위로 올라가기 때문에 여기서 바람구멍으로 바람을 빨아들이게 됩니다. 그래서 순식간에 불이 붙어버립니다. 요 문을 근데 닫아야 됩니다. 이렇게 열어놓으면 안 되고요. 잘 보였네. 이 문을 완전히 이렇게 닫아야 됩니다. 눈이 보여 이제. 잘 보였어? 응? 잘 보였어? 잘 보였어. 여기서 차가운 공기가 이 불로 인해서 덮여지면서 위로 더운 공기는 위로 올라가죠. 올라가면서 자기네들이 올라가기 위해서 밑에서 공기를 빨아들입니다. 그래서 순식간에 이렇게 불이 붙어버립니다. 요것만 원리를 잘 아시면 불을 쉽게 붙일 수 있습니다. 보통 난로 판고에서는 이 문을 열어두라고 합니다. 근데 저도 처음에는 이렇게 했는데 이거 불을 자꾸만 붙이다 보니까 이제 요령이 생겨서 불을 붙이는 방법을 이제 제 스스로 터득하게 된 겁니다. 그래서 여러분들께 쉽게 불을 붙일 수 있는 방법을 가르쳐 드리려고 지금 이렇게 지금 난로 피우는 법을 시범을 보여드리고 있습니다. 아궁이 깃대는 거랑 똑같이. 틀려. 금방부터 이렇게 하면. 자, 우리 집사람이 아무것도 모르면서 아궁이 불 붙이는 거하고 똑같다고 그럽니다. 자, 보시다시피 불이 순식간에 붙어서. 아이고 문이 잘 보여. 얼마나 좋아했던 거야. 아주 쉽게 불을 붙일 수 있습니다. 이거 불 붙이니까 덥네요. 엄청 더워. 이제 보일러 꺼야지. 보일러 이제 켜지고. 뭐하러 저게 틀어. 자, 이렇게 이리 와봐.
이렇게 시골에서 전원주택을 짓고 살고 있는데요. 가스로, 여기가 지금 가스 보일러입니다. 그래서 도시가스는 괜찮은데 우리가 직접 가스를 불러서 교체하는 방식으로 하고 있기 때문에 이 난방비가 장난이 아닙니다. 그래서 보일러를 놓게 됐는데, 보일러를 놓고 나중에 나무를 가격을 알아보니까 그냥 보일러 떼는 거랑 뭐 나무 겸용으로 해서 보일러 떼는 거랑 또 거의 비슷하게 들어가는 것 같습니다. 그런데 저는 작년에 속초에 산불이 나가지고요, 나무들이 많이 비어졌습니다. 그래서 공짜로 차를 가지고 다니면서 참나무들을 실어 왔습니다. 그렇기 때문에 나무 사는 비용은 안 들어갔습니다. 그리고 이 난로를 틀어두면 우리가 요 거실만 이렇게 불을 약하게 차지 않게만 약하게 틀어 놓습니다. 그러면 이 난로의 열이 퍼져서 겨울을 작년 2년을 이렇게 살았는데 춥지 않게 따뜻하게 잘 지냈습니다. 자, 불이 이렇게 이제 완전히 붙었으니까 이제 이게 끓음이 나죠. 그러면 이제 불이 완전히 붙었다 싶을 때 다시 이거를 막아줍니다. 근데 지금은 아직 덜 붙었어요. 근데 지금 시범을 보여드리려고 이렇게 보여드리는 겁니다. 그리고 요걸 닫은 다음에 문을 이제 완전히 나무가 다 탈 때까지 문을 열어둬야 됩니다. 근데 저는 지금은 아직 문 열어둘 시기가 안 돼서 또 태우도록 하겠습니다. 이렇게 되면 여기서 뜨거운 열이 엄청 많이 발생하기 때문에 엄청 밀고 올라갑니다. 뜨거운 열이. 그러면 여기서 많은 공기를 빨아들여야 되기 때문에 이게 바람을 불어주는 역할을 해서 이렇게 나무가 쉽게 불이 붙습니다. 안돼. 저쪽 가서 써. 안돼. 시험은. 자, 이제는 불이 어느 정도 붙은 것 같습니다. 그래서 정상적으로 이제 작동을 시작해 보도록 하겠습니다. 이렇게 어쨌든 문을 닫아주고 요 양을 공기 흡입량을 조절해주고 이제는 완전히 불이 붙었으니까 이걸 이렇게 열어줍니다. 열어주게 되면 이제 그 전까지는 끓음이 이렇게 많이 생겼는데 이게 문을 열어두게 되면 끓음이 이제 서서히 없어지게 됩니다. 이 불이 붙는 동안에 이제 이렇게 되면 불이 확실하게 살았습니다. 그리고 이 문은 이제 닫아둬도 상관없습니다. 이런 상태에서 한 20분 정도 확 태운 다음에 그 다음에 이제 이 문을 닫아주게 되면 이 불이 이제 안정화가 돼가지고 잘 탑니다. 아직까지는 시간이 안 돼서 나무에 불이 완전히 옮겨 붙는 시간이 안 돼서 문을 열어둬야 됩니다. 자, 이 난로는 독일제 하세라는 제품입니다. 이것을 2년 동안 사용했는데 아직 연통을 한 번도 청소를 안 했습니다. 이거 1년마다 한 번씩 겨울 나고 나면 청소를 해줘야 되는데 청소를 안 해주게 되면 어떤 상황이 발생하냐면 이게 사가 버립니다.
이 통이. 그래서 해마다 이렇게 명봉을 만들어서, 긴 봉을 만들어서 이렇게 쑤셔서 청소를 해줘야 됩니다. 예. 네, 저는 나무를 이렇게, 보통 사람들은 쪼개서 나무를 넣는데, 쪼개면 나무가 빨리 탑니다. 그래서 저는 통나무를 그냥 넣습니다. 통나무를 그냥 넣고, 이런 식으로 불을 붙이면, 예, 오래 갑니다. 나무를, 장작을 패버리면, 너무 크면 패야 되겠죠? 너무 크면 패야 되는데, 크지 않은 나무들은 저는 그냥 통나무로 그냥 넣습니다. 왜냐하면 불 붙이는 데 자신이 있기 때문에 통나무를 그냥 넣습니다. 보통 전원주택에 생활하시는 분들은 이 벽난로 불 피우는데 아주 애로사항이 많습니다. 하지만 저는 그렇게 간단하게 불을 피우고 있습니다. 그 난로 산 곳에서 이거 퀵파이어라고 이거 몇 통을 줬습니다. 처음에는 이거 가지고도 불 붙이기 힘들었습니다. 이거를 막 뭐 3개, 4개씩 넣고 막 이랬는데 지금은 이거 없이도 간단하게 이렇게 불을 붙입니다. 자, 이렇게 불을 피우면 이제 겨울에는 불을 피우는데요. 여기다가 고구마, 감자 이런 것을 구워 먹게 되는데, 이게 참 그 감자 굽는데 타이밍 맞추기가 참 힘듭니다. 이게 화력에 따라서 또 감자 크기에 따라서 그냥 넣으면 안 되고 은박지에 싸서 넣는데, 매번 해도 어떨 때는 같은 시간을 구워도 어떨 때는 덜 익고 어떨 때는 타버리고, 그 시간 맞추는 게 참 힘들더라고요. 겨울에 이렇게 난로가 있으면 군고구마나 이렇게 뭐 감자나 이렇게 해서 먹으면 좋은데, 간식거리인데 매번 그래요. 근데 그 난로에 고구마 굽는 게 통이 있는 게 있습니다. 근데 우리는 그게 저거에서 그냥 없는 걸로 샀습니다. 그리고 또 한 가지 난로의 단점은 뭐냐면, 난로를 피우면 주위가 지저분해집니다. 매일 청소기로 빨아들여야 됩니다. 이렇게 청소기로 빨아들여야 됩니다. 빨아들이는 건 몰라. 좁잖아. 오지랖도 넓어. 자, 이렇게 길어가지고 보지다. 아니야. 이제 불이 안정화가 돼 가고 있는데요. 그래도 아직 불이 덜 붙은 겁니다. 이게 나무가 전체적으로 얼겁게 돼야지 이제 불이 안정화가 된 겁니다. 저 장구 채를 어디다 갖다 놓은 거야? 장구채를 내일 나가서 사야 돼. 자, 여러분 보셨다시피 저는 이렇게 장작을 통나무로 넣습니다. 이게 안 보이나? 통나무? 문을 살짝 열어 보이도록 하겠습니다. 자, 이렇게 통나무입니다. 통나무를 넣고 불을 붙였습니다.
자, 요런 상태에서 한 20분 정도 불을 붙인 다음에 불이 완전히 나무에 옮겨 붙은 다음에 문을 이렇게 되면 이제 마무리 되는 겁니다. 아직 좀 더 붙어야 되는데 제가 시청자분들을 이해를 돕기 위해서 문을 닫았습니다. 이렇게 되면 이제 불이 서서히 죽어갑니다. 예. 왜냐하면 나무에 완전히 안 붙었기 때문입니다. 그리고 이렇게 되면 또 불을 살리는 방법을 보여드릴게요. 자, 다시 이 문을 열고, 아까는 여기가 불이 안 붙었기 때문에 뜨겁지 않았습니다. 근데 현재도 아직은 뜨겁지 않네요. 자, 요거를 이렇게 해서 다시 이렇게 숨구멍을 열어주면 다시 금방 불이 확 타오를 겁니다. 잠시만 기다려 보겠습니다. 자, 점점 타오르죠. 손을 왜 이렇게 빨아? 야, 고가리가 잘 보이네. 응? 네, 이렇게 불이 서서히 죽는 것은 나무에 아직 완전히 불이 붙지 않았기 때문입니다. 자, 이제는 아까도 이럴 필요가 없이 이 문만 열어도, 자, 이 문을 열면 불이 어떻게 되나 보겠습니다. 자, 불이 좀 약해졌죠? 문을 닫으면 확 치고 올라가는데, 이 문을 열으면 잠깐 열어서 보겠습니다. 사진 줄여 인저 그거. 한번 하겠구나. 자, 이제 거의 안정화가 된 것 같습니다. 요걸 필요 없이 이제는, 아까도 마찬가지입니다. 아까도 이거 열어둘 필요가 없이 닫았던 문을 약간 이렇게 열어놔주면 됩니다. 어디를 긁어다녔어? 그리고 여기서 공기구멍을 조절해주면 되고요. 자, 이제는 나무가 불이 완전히 붙으면 이 문을 이렇게 닫아주면 됩니다. 아직 닫을 시기는 아닙니다. 자, 이렇게 해서 난로에 불 붙이는 방법을 보여드렸습니다. 내일은 고구마와 감자를 구워 먹는 모습을 보여드리도록 하겠습니다. 감사합니다. 예, 구독, 좋아요 눌러 주십시오. 예, 감사합니다. 마지막 이거를 주고 목적이 그 사람을